著啊。 係啊，仰會無看著若長輩呢？ 哦，無來呢，正逼𠊎愛去學師咧，還係你个形狀仔較強咧，都會讀高中，過來就讀大學咧。 哎喲，行行出狀元咧。 啊，間鐘咧，無轉來掛紙啊？ 會啊，簽名有放了，定著愛轉來掛紙。 真好呢，𠊎先轉了，正來了。簽名時節雨紛紛，路上行人欲斷魂。今年啊，𫣆屋下个家廠正做好，滿妹今朝啊，也會正經放共下。滿妹過身10過年咧。頭擺哦，𫣆兩儕感情最好，有麼个話就講會來，比人家个親姊妹仔還較親。每一年到相思樹花開花落个季節，𠊎心肝肚就特別掛念佢。落雨咧，阿爸，你看，落恁大雨呢。 正月廿四牛，二月廿四馬，三月廿四耕田沙，四月清明又落雨，著加領衫仔。 會冷啊？ 係，著加領衫仔。 阿爸，阿爸，你看，春雨綿綿，山頂高全係濛沙仔，真好看呢。 這隻季節啊，相思樹花開了，油桐花也煞等愛開了。 一個花係金黃色，一個花係白色，山仔係青色，一層疊一層，真好看哦。 玉田山原白滿川，子規聲裡雨依煙。 鄉村四月還人愁，摘了蠶霜又自甜。滿妹有認真讀書啊。 這全係阿爸教个啦。欸，阿爸你看，這片有兩儕人走過來啊。 對啊，就會恁大意，係麼人呢？看有無熟事个呢？ 劉大哥，害勢哦！𠊎這兜係對面山个啊，小寶大哥，正來到這，工寮都吂起好，又堵到落大水啊！保佑頂毋著啊！保不著哦，想愛摎你討滾水啉啊！ 行行，先落來正講啊，落到恁大雨呢。秀英，秀英，嘿，倒兩杯滾水分人客食。 恁仔細哦！ 細人啊，出外人呢。 哦，都歸身落落落，遽遽，替你媽吊起來，所以好啊。哎，𠊎去拿燒水分你洗身，莫昏倒了啊。小妹啊，小妹，你拿燒水啊，分你洗身哦。 好。 一片暖燒水，一片煮薑湯，哎喲，較毋會冷著。 是啊。 哪个毋是啦？寒天出頭熱天涼，生怕毋使上藥房咧。 啊，你仰會做得哦？𠊎个對面山呢，還有幾个後生呢，𠊎看吼，還係討一杯滾水就做得。 恁樣呢，𠊎去準備東西，分你去，就恁樣呢。 恁大雨，仰會來到這山頂呢？ 哎喲，無辦法呢，出門做頭路啊，落大大雨嘛出門。有老古人講个呢，人心一般般，討食就一山山。劉大哥啊，你這位所吼，好山好水好所在哦。 哪有哪有啊！恁落雨遽遽，對面山幾隻後生啊，也行過來啦。哎，秀英，拿𠊎个衫褲分佢兜換，好嘆氣氣啊，分佢兜配衫褲。 大哥， 莫客氣啦。 劉大哥，毋係恁樣講啊，𠊎都無客氣了。來，莫使，哦，遽遽，你轉家一轉，去喊佢兜過來。師傅，遽遽，哦。 細阿哥，細阿哥，來來來來，薑嫲湯啊！哎，暖暖心，暖暖身，來。 師傅，遽遽，哦。恁仔細，恁仔細。 毋會啦。 來來來，你坐啦。 歹勢歹勢。 這位大哥，你仰會知𠊎兜姓劉呢？ 哎喲，這門楣頂項寫个彭生堂，這就姓劉人漢科祖个子孫呢。 著著著著，這下無想著啦。還吂請教大哥上姓啊？ 𠊎啊，江夏堂，小姓王。著著著著著。𠊎啊，安到王日松啊。𠊎係這小寶炭个冒頭，冒到這對面山个啊，徐屋个鄉支書啊，愛來這起窯燒炭哦。該下這隻後生个啊，係𠊎个孫哦，安到李木生啊。 李木生。 李木生啊。 李木生。𠊎安到萬樂，𠊎餔娘安到秀香，有一個倈仔，一個細心臼，還有一隻𠊎盡惜个妹仔，滿妹啊， 滿妹哦，來來來來。 著了，王頭家，對面山還有幾多後生，係𫣆客家人無？ 除忒該下个李木生啊，另外還有四個哦，高沙、卓拉、學老人、客家人總下都有哦。 哎哉，該就四海太平安啊！ 著著著著。係咩？吂奈楊梅一樣花，客家就係為著樂生咩？ 燒水暖好咧，來來來來，遽遽去洗身啊！ 恁仔細哦！ 來來來，分你衫褲。 恁仔細哦！ 好，一下正來打嘴鼓啦！ 恁仔細哦！哎喲，還多呀，洗身。 這鬆鬆了，較重要啦。 恬靜山村鬧連連。猜疑之下。濕漉漉个人哈。 係人啊！阿爸， 你嘛過來摸一下。 爸爸。 滿妹。 爸爸，你還講，阿姆摎阿叔盡無閒，𠊎無來𢯭手囉。 做得無？ 無相干啦，𠊎做得啦。 較細義兜哈。愛啊。 好，好，該無閒啊。 阿嬸，阿嬸啊！ 哎，你啊啦！阿爸，你請來做麼个啊？啊！ 歹勢哦， 阿爸，這兜係麼人啊？ 人客啊。 人客。 摎𠊎來去陂塘。 陂塘？ 去拿笠嫲。 哦，拿笠嫲。 拿笠嫲。 阿嬸！頭家，哎喲啊，你還小把小把祈禱个做麼？遽遽落去洗身啊喲！ 哦，好， 係啊。 等一下，𠊎去舀燒水呢。 毋使啦。 燒水暖好咧。 係呢。 後生人，洗麼个燒水？毋使啦，洗麼个燒水啦？冷水沖沖啊，就做得啦。 無關係啦，水就燒好咧，那就天洗冷水， 無煩惱啦。 恁仔細，恁仔細，恁仔細， 恁仔細。 頭家，阿哥，走哪去咧？仰毋來𢯭手？ 佢去陂塘咧啦。 哦，無相關啦，𠊎來就做得咧。 好啦，你啊，就洗爽爽兜哦。真歹勢，想起阿姆个交代。遠離家鄉好燒炭，到這又係一家人，獨散細身真歹勢，想起阿姆个交代。做人愛食苦勤儉，做人愛食苦勤儉，做人愛食苦勤儉，做人愛食苦勤儉。隨遇而安，隨遇而安。 妹妹，這衫褲拿去分你，好。妹，細妹，衫褲丟走欸，𢯭手拿去分妹啊，好，𠊎會。上班啦，𠊎就對啦，欸，上班啦， 欸，黃頭家，來來來，坐坐坐，欸，坐啦坐啦，坐啦坐啦。你係恁樣想啊？你看這天時啊，凍啊，豬頭，雨又落無停。 係啊，這陣雨行雨哪有時正會停？ 係啊，𠊎就恁樣想啊。欸，你凊彩說說啦。 毋使啦，𠊎也都自家有帶燥料个咯。 哎，你恁大聲，你這燥料早就當食了啦。 哎喲，恁樣卻老搞个啦。 仰會老搞呢？莊下人無麼个好交代。 你𠊎這兜人恁多咩？ 人恁多，有麼个相干？你若無去呀，騙菜飯呢，騙菜飯呢，更加快無加菜。吼，就恁樣，更加快無加菜，食得飽，食得飽。 做得，做得，有好食就做得咧。 阿姆，聽講哦，𠊎剛才講，用你太平嘛，哦，該阿爸講阿母頭做做事，當無變哦。 啊，無變，好。欸，乖乖咧。 阿姆，還聽你呢。 𠊎个哈，留家頭食飯。 有影兩面个就毋會忒歹勢。 實在恁歹勢。 麼个歹勢啊？𠊎自家比頭个魚仔咩？嘿，聽話啊，出來！啊哦，你兩儕歸身勞勞，行行，脫衫洗身。 哎喲，毋使啦，毋使啦。 哦，脫一脫就好啦。臭胖胖，好做鬼。 什麼？什麼？妹妹啊，這係麼人啊？ 阿爸無摎你講哦。 無啊，就講係人客定定。 這係對山燒火炭个頭家。 哦，對面山个哦。 係啊。 聽了講語啊，碰死蛤蟆老鼠欸，劉大哥，今晡日實在強老搞咧。 哎喲，相逢自是有緣啊！你再過講，再變到𠊎會歹勢哦。啊，好了，黃頭家，府上哪位啊？ 喊𠊎入場就做得咧。𠊎啊，廣東梅縣人，來台煮到今啊，第四代了。 𠊎係南縣个啦，也係廣東嘉義州管个咧。恁講起來，恁真同鄉啊！ 著著著，係同鄉哦，啊！ 年春外境猶無盡，日久他鄉即故鄉。 講一首詩啊：烏茶蒸雞到天邊，強暖清寒別有天啊！ 嘛愛後兩句。 樹係山符花係玉，過遠過寒變神仙。 這个細阿妹仔，讀个詩恁好聽。𠊎係會讀詩，毋知有幾好。 哦，這滿妹吼，還慶哦！劉大哥啊，看來你兜係讀書人哦。 哈，哪有哪有，祖宗家訓，晴耕雨讀啦。 啊，佢啊，就係最惜這滿妹啦。人講啊，滿五滿九九，無五五十九，無豬肉就變餅包哦。 哪有啦？ 餔娘姐，你可莫恁講，煮若个菜啦。 劉大哥啊，今晡日做得來啊，抗議還做得來啊，食飯打嘴鼓，正經比做仙啊，還較爽爽啊，係無？ 哎喲，阿強妹，因為衫褲無著，洗淨還烏糟糟个，敗勢哦。 劉大哥，莫罵佢，莫罵佢。𠊎這兜燒火炭个人啊，本底衫褲就會烏糟糟个洗淨。這老古人講啊，烹煮食板板，毋使看人火炭燒到盤。𠊎這兜衫褲越烏啊，就表示講𠊎這兜做事越煞猛啊。 有影有影哦，火炭燒到盤，牽牛會落石啊，正經係烏个愛烏，白个愛白，烏个像火炭，白个像油桐花。 阿在，阿在，阿在，烏个愛烏，白个愛白，頭那毛又烏也又白，哎，𠊎嘛對毋起。 生氣，生氣啊！阿生，你愛來講一个啊？ 烏个愛烏，過白个就白啊。哎喲，滿妹，來講啦。 烏个愛烏，白个愛白，烏个像毛筆字寫到白紙項，白个油桐花，像五月雪。 哎呀，滿妹啊，有讀過書啊，講个就係無共樣。這个仰結煞？ 烏个愛烏，白个愛白。啊，這个啥个？天啊白，飛喲，不能飛个啥个？天啊白，白，師傅。 大眼，大眼，大眼。 你講麼个啊？ 你講啊，烏个像山豬，白个像羊啦。做得，做得， 做得啦，做得啦。 哎，烏个愛烏，喂，白个愛白。呵，烏个愛像目珠印，白个像目珠白。 阿在，阿在。 烏个愛烏，白个愛白，烏个像暗夜，白个像月光爸爸摎星仔，一粒一粒。 食飯啦！來來來來來。 來來來來來來來，啊，現在食食咧啦，啊， 劉大嫂，共下坐等來食啦。 無啦，無愛你个規矩，你就係你哈，你婦人家坐下食啦。 慢慢來，慢慢來，啊， 來啦來啦。 慢慢來，慢慢來。好啦，好啦， 慢慢來。 來喲，來喲。 到尾尾，大自家就緊來緊熟事。該落水天啊，做毋得做事个時節，黃頭家就渡細阿哥來佢屋下食飯啊、打嘴鼓啊，還共樂哦。𠊎个滿妹啊，該面圓圓，笑甜甜，盡有人緣，就係該烏趖趖个李木生乜係啊，佢乜係面圓圓啊，佢笑甜甜，乜盡有人緣呢。難免人講个啊，總下係耕種个事情，還有燒火炭，火炭拿去哪買个事情。𠊎這兜婦人家啊，哪聽得識麼个？這个季節，相思樹花開了，連油桐樹乜煞等開花了。陽火燒盡，陰火吸收。來，你也來看，這煙啊，由烏轉灰，灰白轉 哦，青藍啊！ 青藍啊，青藍，這青藍，青咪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 ，會變到麼个？無煙呢？ 師傅，𠊎知啊，係毋係恁呢？從頭到尾，愛半隻月後正做得開窯啊？ 哎喲，木生啊，哈，有認真學哦。哈，來喲，時間差毋多了，大家準備下來拜大窯公。 哦！ 大窯公啊，大窯公，拜！這座窯，第一擺燒火炭，這下跈等轉開窯，希望大窯公拜，做得保佑𠊎兜順順序序，燒出盡好个火炭。恁仔細，拜！ 恁仔細。 喲，還開到該做麼？遽遽來喲！這下來開窯！好，𠊎等解下。哦，哎喲，你兜急麼个急？哈，你兜啊，較有耐心。炭窯起毋好，仰做得燒出好炭來？這一匹炭，只能賣出便宜个價錢。出炭了後，再撈炭煙，好好修補。這擺雖然失敗，還係愛放眼將來。這擺雖然失敗，還係愛放眼將來。天時會變，風向嘛會變，每一個所在个地形、土質就無共樣。目珠愛擘較緊嘛，心愛長，定定仔看，定定仔感受。做人燒炭也好，盡重要就係心愛長。起窯燒火，就愛穩穩个等待。師傅做事，盡有責任感，有成家立業个心，雖然有時，但係不能停止。去看月光老師呢，想想心肚掛念个人，穩穩个等待， 穩穩个等待。 總歸係贏个。呀哈，做得來開窯！ 好！無愛愛，愛燒出好个寶炭，盡重要个出來，愛看緣， 看緣， 還有啊，裝寶个時愛燦， 愛燦。 該講啊，燒出這無好个寶炭啊，該就無價錢，𠊎這兜辛苦30年啊，哪係屁卵工？ 屁卵工！ 屁卵毋使學啊！哎呀，來來來來來，大家摎該寶炭裝裝啊哈！等該下吼，再過摎新个錢，放入去窯裡肚哦。木生啊， 好， 來，好，你摎師傅共下來留屋送寶炭啊。 好。哦，哦，麼个啦？這個， 這老古人講啊，勝人一口，再還人一等，知無？ 知。 好，來。 知無啊？這個，無鬧。 哎呀， 哈，這個，好，師傅，下禮拜燒火炭，有火分𠊎來裝，好無？ 哦，當然好啊！來哦，大家記得哈，下個月啊，喊拖拉庫來載火炭。木生啊，下個月師傅帶你出門，𠊎教你啊，愛仰仔交寶，仰仔同人講價數，這全係學問啊，你愛多看多聽認真哦啊！ 師傅，𠊎一定會。 師傅以前賣寶炭啊，全部嘛係行山路自家行。老古人講个啊，上山打榔，毋係開就會徛，拜託這兜恁好命，有拖拉庫好載啊！木生啊， 師傅，師傅， 哦，𠊎同你講，你係做得出家，學會起窯燒寶炭，就做得出師个。師傅啊，也做得同人接較多个事來分你做啊。好，哎。你這兜也共樣哦哈。哎。哦。來。哎，好啦，莫搞到強過人啦。來，來，來，留步，留步。賣炭錢，賣炭錢，獨笑燒炭難上工。滿面塵埃掩不勝，兩鬢蒼蒼十指無。賣炭錢，賣炭錢，獨笑燒炭難上工。滿面塵埃掩不勝，兩鬢蒼蒼十指無。賣炭錢好收益，賣炭錢好收益，身上衣裳頭中身。 師傅，你讀个係麼人个詩啊？ 白居易个賣炭歌咩？ 哇，師傅，你乜曉得讀詩哦？ 強奸易痛，老古人講啊，寶愛籠空，人愛靈通。燒窯等寶个時節，自家愛尋兜个頭路來做咩？沙地啊，又分你對著咧。 阿爸，請坐啦。 係當然囉，阿爸。 𠊎來過，𠊎來了。當初我過萬河南，終有來。唱歌，到秋啊歌，滿山走啦。滿山滿嶺嘞，都係歌啦。 歌無，你毋做得唱个比較 好。你愛有喊過來了，食飽吧。 哎喲，食飽了啦！來來來來來來來，這係正燒出來个，第一批个火炭，聽朝愛送過來。 哦，恁多做哪啊？哦，燒到恁靚，又烏又金个。 莫使啦，來來，拿落去哈。 好，阿叔，先收一下。 阿爸，好炭燒好火，好火煮好料。 阿姆，欸，火炭送來了！ 來，比較行行个，來來來來來。七月秋風起，八月秋風涼啊。人講啊，食飽行路透大氣啊，身體康健食百二。 劉大哥啊，若个禾仔收好啊？欸，著啊，今年个收成仰啊？ 有好食啊！交工時節啊，這田塍到禾埕啊，走上走下，又係割禾曬穀，又係蒔田插秧，出門擎燈火，入門帶月光，真个會開心人哦！難怪人講啊，立秋處暑，冰冰作苦。 劉大哥啊，有飯好食，有田好做啊，該就好知足咧。這老古人講啊，蒔田蒔到七月半，太陽升山開火炭，蒔田蒔到處暑到太陽頭，你還差無咩？ 係啊係啊，人無食足，卵無滿肚。 等到食足來啊，會就補了。 係啊係啊，來哦，會就補了。 歹勢哦。 林木生。 啊，歹勢。 燒火炭會難會苦無啊？ 毋會，歹勢，人真好就毋會苦，人真好就毋會苦。 林木生，有這兜做个火炭，愛賣到哪？ 哦，吂哪，歹勢，吂哪就有啊，湖口、楊梅、中壢，這一轉會賣到頭份。師傅講啊，毋好賣分附近个中盤商哦。歹勢，自家喊个拖拉過來載啦。 好啦。 雖然啊，會多付加兜个車錢，毋過啊，賣到越遠，價數越好呢。 有幾遠啊？ 臺北啊。 臺北。 臺北啊。嘿，一台拖拉庫來到了。火炭一籠一籠，往上徛，往上徛，馬上他掀掀翻鋪然後，頭家就帶𠊎送路去。看阮這天天行道路，好威風，好威風，贏得山東，本人神清氣爽。一路好，頭家講𠊎打算盤做生理。一送你，一下五去四，一去九去一，一下一，一送四去五，一退一翻九。看火炭變洋錢，火炭變黃金，分阿爸阿姆摎全家人都過得好，創造自家个事業摎未一年到頭燒火炭，毋好正禮拜去臺北。𠊎有摎師傅講過咧，下禮拜燒火炭啊，窯伙分𠊎來掌。𠊎係做得自家掌窯，𠊎就做得出師咧。金哥啊！ 金哥，你就愛吂奶去燒火炭。𠊎永遠蹺到屋下，𠊎就去毋得咧。 滿妹，你仰會恁樣講？歹勢。來到這當好啊！你看，好山、好水、好風光，山中無臘日，寒盡不知年。好啦，莫笑𠊎啊，𠊎無讀過書，𠊎正經盡服你，曉得渡全家師呢。 全家師？你也當會啊。𫣆擇一首詩，共下來渡，好無？《長官行》。 《長官行》。 君家歇何處？ 君家歇何處？ 妾住在橫塘。 妾住在橫塘。 停船暫借問。 停船暫借問。 恐怕係同鄉。 恐怕係同鄉。滿妹啊，這詩裡肚到底係麼个意思啊？歹勢，歹勢，歹勢。滿妹，這詩裡肚係麼个意思啊？ 這詩係講，有一個船家个細妹，看著一個船家个細倈仔，佢兩儕， 佢兩儕仰仔？ 佢兩儕， 佢兩儕仰仔？ 佢兩儕，哎喲，你自家讀啦，等到你讀知咧，就會知啊。 這個船家个細妹看著另外一個船家个細倈生來盡斯文，佢就主動摎船仔撐過去，想愛劃近佢摎佢講話，又驚佢試著𠊎係不打不識个細妹，就挑事問佢：「吾屋下戴到橫塘，若老屋到哪位啊？」𫣆兩儕會係同鄉無？月光娃娃，走在彎來彎去个街頭。月光娃娃，聽著這下花開个聲。摘幾蕊這下花，放在肩頭上，共下來做伴，心事來疏通。 停下來个時節，𠊎就會跈等阿姆到灶下無閒，𠊎有試過聽佢這兜講麼个話。毋過哦，到暗晡頭睡目个時節，滿妹就會摎林木生摎佢講个話，一滿儕講分𠊎聽。細細个肩頭。也毋知佢係仰仔想个，𠊎總做毋得問佢吧。 𠊎摎你講啊，下二擺李木生來个時節，就摎錢家私借分佢啊。等佢拿轉來个時節，係講有夾等雄心花，也係油桐花，佢就對你有意思咧。 好啦， 看你哦，還講哦。 啊，阿嫂，𠊎哪裡？阿爸問啊，阿嫂啊。師傅啊，暗夜盡量做分佢鬧棚，紅包毋使愁啊！好人好事好地方，好男好女好鴛鴦，好朋好友好共主，好子好孫好娘娘。感謝大家，送老謝謝，多謝吧。哎喲，你可以吧，大師爺打開了，你們走，你們走啊。哎喲，大師爺，這樣子眾親朋好友，身體康健大賺錢。阿成啊，做大人愛惜姑娘哦，媽媽呀，做女婿愛疼老爺哦。新郎新娘來敬酒，長長久久，大家一家。萬年來食滿月酒。大家祝喜初年年，代代子孫出官員。哎喲，你出發！哎喲，這有啥哎呀呀呀！哎喲，你食喜酒莫恁行啦！哎呀，說這恁做啦，對啦！哎喲，哎喲，師傅啊，你還係講哦，哎喲，實在老不修哦。大家一儕一支拿起身，恭祝富貴享榮華，恭祝富貴享榮華。哎喲，莫恁講啦，應當做个咩？哎喲，貪財喲！ 滿妹，你這做麼个？恁夜好睡啊？ 𠊎睡毋著啊。 哀哉，滿妹啊，哀哉！哎喲，越大就越靚哦！明年啊，摎佢尋个好老公哦。無問題，𠊎也係專項个。來來來來來，哎呀，說看下手相啊來。哦，阿娘！ 娘娘。 好命相，好命相，好命相，無問題。哎，今日大家徛來吼，無問題，毋使愁啦，阿娘上會記得啦。毋使愁，毋使愁。 拜託啊！ 拜託，拜託，哎，啊，佢講話紅包咧，好命相係無？ 無問題，無問題啦。 真个無問題哦。這個有點愁。 無問題咧。 妹妹，你毋愛紅包喏？𠊎這兜客家人哦，討親个理想，比做天使還較強欸。親戚朋友蹛等阿成摎𠊎，對伯公廟拜到祠堂，敬天公，敬阿公婆，還有該兜麼个舅公、叔公、姨婆、叔婆个。阿成哦，佢就係咧，老實話，麼人敬佢，佢就戇戇个哩，食無幾杯仔就食酒醉咧。顛倒係滿妹仔，從頭到尾盡無閒。 大人哥，河川樹个細妹，使得出家，心肝肚暗中歡喜。𠊎个好阿叔。 定著有，係無？阿嫂，定著有，係無？𠊎從細哦，摎若哥共下到大，就算圓房，乜無麼个特別个感覺。顛倒，𠊎第一擺無摎你共下睡，無講到話，害𠊎歸暗晡仔就睡毋落覺。 真个？ 真个啊！從細本來做細心臼仔，𠊎每日定定看等自家个裝扮，共鏡，共鏡，佢會有麼个變化？裝扮，裝扮，像天后个天后，順等彎彎，順等彎彎个河路流過。用命順等一陣風，吹來汗水做个旅行，恬靜个暗當，還有十八野菊花，野菊花，還有十八。野菊花个相思。天光咧，大家䟘床囉！妹共樣，𠊎細細時節分人揇來，兩屋下个大人就緊張咧，下擺啊，絕對無來無去啦。故所，𠊎對遠房个人，𠊎都無看著𠊎爸爸媽媽咧。細妹人就係恁樣仔啦，認份、認命，照顧這个屋下。 阿姆，恁早。 你仰毋正去睡呢？ 毋使啦，灶下个事情哦，𠊎來就好。 欸，春妹啊，𠊎摎若爸爸、若媽媽參詳好，想你恁久無轉去咧，過兩日啊，請阿叔渡你轉去戴兩日，好無？ 阿姆。 兩日哦，好無？ 恁仔細。 欸，恁客氣仰啊？𠊎從6歲來到這，今晡日總算係劉家人咧。 嘿，你講這麼个喊得話？你本來啊，就係𫣆俚劉家个妹仔啊，你係滿妹个好姊妹呢。奇怪咧。好啦，今晡日來無閒，來做菜頭擺。好。 𠊎來就好。 好。冬節月當暗，霜雪兩頭光。冬節過後啊，天時又寒又燥，一年無再過年咧。火頭火尾，盡多愛無閒。滿妹哦，雖然做等勢，但驚目珠緊看等山个該片。𠊎心肝肚就想，該李木生恁無閒，哪會有時間過來哦？無想到，6月26，今日朝晨，雲家歇好處，赤柱在橫塘。 冰山斜斜問，恐怕係同鄉。 李木生！ 滿妹！啊？ 𠊎阿嫂。 阿嬸嫂。 李木生，啊。愛過年咧，你仰會有時間過來？ 啊？哦，就係愛過年咧，𠊎頭家特別喊𠊎㧡火炭來，分阿爸姆過年好用。這火炭啊，係𠊎第一擺燒出來个哦。 正經？該你就做得出師了哦。 師傅講啊，𠊎做到還毋差呢。烏雞愛烏，白雞愛白，烏雞你這兜愛先摎火炭放到灶下去無？ 哦，歹勢啦。 好啦。 哦，阿嬸嫂，你這下講話吼，正經有大人樣个呢，啊。 佢啊，這下係𠊎正經阿嫂，阿嫂講話當然愛有阿嫂个樣啊。 著著著著著著。 好啦，行行去。好啦，𠊎知啦。好啦。生。你若樣係愛轉去，哪久會轉來啊？ 哦，𠊎等一下就會去車頭坐車咧，愛到當暗正轉得到屋下。過忒年，3月半正會轉到這。 該𠊎也分錢家私借你，分你去車肚項讀。你下擺轉來，正過還分𠊎，好無？ 毋使啦，𠊎無讀過書呢。 無相關啦。 哦，好。阿妹啊，該長庚巷裡背，該細阿妹仔問佢：「若个故鄉在哪位？」該，啊，該， 該，該細倈講：「嘉陵九江水，來去九江舟。同係長官人，山色不相識。」 故所佢兩儕係同鄉哦。 係啊。 欸，奇怪咧，佢回佢講，摎佢細時節無相識，又係麼个意思啊？啊？ 哎喲，你自家想啊，你聽聽仔就會知啊。 哦。滿妹，𠊎這擺轉去，𠊎想愛摎吾爸、吾姆講。 講麼个？ 講，講𠊎赴毋到車咧。講𠊎熟識一個，哎喲，一個當好讀書个細阿妹仔啊！ 係𠊎無？ 哎喲，等𠊎轉來，𠊎正摎你講啊。等𠊎，等𠊎哦。講話。故鄉个月光，係阿爸阿姆開花崗个無處。走了歲月个油菜花，走了老屋个牛棚摎鐵棚。仰會恁仔？仰會恁仔？該一年正月半過後，滿妹就開始在該等了，等到天穿日過，2月乜過去了，3月、4月，雄心樹花開了，連油桐樹乜開花了，毋過連一息仔綠木生个消息就無。有一日半晝邊仔，該隻烏到像火炭个綠木生，竟然來了。滿妹生幾隻月，心肝肚个火種，就像濛沙煙堵著日頭，一下仔就散忒了。綠木生！ 欸，阿生嫂。哦，滿妹。 綠木生！欸，你仰會恁久無來？ 歹勢啦，這年初𠊎頭家分佢一個老朋友拜託著，故所𠊎也愛先去厥該片𢯭手，到前兩日正轉到這。其實𠊎事情都還吂做忒。𠊎特別摎頭家講，愛來還錢家私，佢正喊𠊎過來。 你想看哦？ 毋係啦，𠊎係想講，你乜愛看啊。欸，奇怪，啊，𠊎放到頭家該片呢，還係𠊎這下轉去尋。 毋使啦，𠊎全部做會開來，你係講還想看，下擺正過還分𠊎啊。 哦。 係麼个？ 看就知啊。看嘛，謝謝。 子豪。 滿妹，該長官銜底背係麼个意思？𠊎慢慢仔知囉。行係長官人，生死不相識。 從來哦，就毋識有人送麼个東西分𠊎。無想到，這个燒火炭个細倈仔，會有恁溫柔个心思。𠊎從細啊，摎阿生共下到大，佢乜毋係毋好，就係人老實，話又少，毋會同𠊎大細聲。毋過，從來乜無對𠊎恁溫柔。𠊎記得哦，有一年，對面山个油桐花開到特別靚，滿山像雪。阿爸問大家仰仔形容較好，阿姆講像滿山个白鶴仔，𠊎講像天頂个白雲。滿妹啊，有讀過書，講个就無共樣。佢講，何處尋回玫瑰路，飄落青春惹煩心。無想到阿生哦。 阿生哥講麼个啊？ 佢講，就係滿頭个臭頭白屑。 你阿哥仰會恁樣講話呢？ 該樣時哦，大家就知道阿生應該讀兜仔書，佢哦，正經係个瓦遮虎。 滿妹，𠊎摎你講哦，𠊎頭擺啊，去𢯭手个阿伯，這屋背有一大片个油桐樹呢。有一年啊，一群當大群个白鶴仔飛過來，做得。白鶴遠遠飛過來。 白鶴停到樹頂項， 雪花裊裊心花開。 兩隻白鶴來做對， 一隻飛來， 一隻走， 一隻白鶴著傷心。 另外一隻離開。 滿妹，𠊎這擺正做得轉來歸你定定。師傅啊，摎人講好了，愛𠊎渡幾儕人去到九巴山該片，愛𠊎自家去炭窯呢。你知這係麼个意思無？ 這係會去當久，係無？ 係啊，係講啊，𠊎係做得自家去炭窯，𠊎就做得出師了，𠊎就做得。 該白鶴仔愛飛到哪？風吹日曬心體去，白鶴白鶴滿樹開，山頂總有油桐樹，只有白鶴飛過來。𠊎就係該學个也係油桐花，佢就變到無聲無息。𠊎，滿妹，發生麼个事情？你講分阿嫂聽啊！ 佢本底講，轉屋下个時就愛講，佢定著無摎厥爸厥姆講，麼人愛一隻著傷个拍好咧。燒香何事得來時，水飛三年兩岸斷。25年談一夜，不勝情緣，卻悲哀。 滿妹，滿妹。山色遠行空，怅望赤腳東。台面生見日，江畔遠聞風。 阿媽，看一下，恁樣做得無？ 當好。 你啊，還係心情還好哦。 係啊，就是因為有你兜陪在身邊啊。 先生啊，你年紀大三十。 哦，好。哎，佢形狀啊，就恁大咯。哎，這兩隻妹啊，過毋久啊，你就好落去咯。 哦，阿婆。 莫亂講啦，你摎阿爸个身體還當健，無得事。 像18歲个靚細妹，仰總會講會落去个事情？ 若个嘴哦！啊哦，哎，該歸山啊，白雪雪个油桐花咧！啊哦，滿妹啊，你看，今年个油桐花還靚哦！ 潦草高原去，人煙少盡頭。 哪知舊回憶，不在五湖中。阿婆，這係張佑个提倡聽日，𠊎兜有讀過哦。 哦，還強。 欣賞。若姑頭擺共樣，又聰明又得人惜。滿妹著無啊？ 𠊎著你了，阿姑。 欸，著啦著啦，大哥哦，盡搞怪。你見吼𠊎難得啊，滿妹个筋斗啊，毋知有幾重欸。𠊎想吼，聽說佢挑事搣煞𠊎啦。 滿妹啊，毋搣煞人，搣煞麼人啊？欸，𠊎摎你講啊，若姑姑細細時節，摎你爸爸去山洞捉這个角仔啊，分人追啊，若姑个腳毋方便啊。你若爸爸好寫著哦，無忒去呢。 無啦，無這種事情啦。 哦，這件事情哦，𠊎乜記得。 係咩？今日還係𠊎同阿姆摎滿妹接轉來个。滿妹嚇到，歸隻褲仔全挵等來个哦。 哎喲，哎喲，事情就莫緊講个啦。大哥，𠊎知，毋敢無來學頭，𠊎係肚屎痛屙痢肚，𠊎係 去廁所啦。 你哦，你先莫啦，滿妹，毋講，毋講，毋講啊，你看，滿妹無講話，就係恁呢啊。 可以啊，啊，你講這隻，若老妹聽到，你會盡歡喜哦。好了啦，天時也暗了，東西收收啊，愛轉了啊。 好。 興章仔，哦，若姑哦，盡中意油桐花。聽講你愛記得去拗一支盡靚个油桐花，放到風水頂項，送分若姑哦，分佢好好看佢一下，知無？ 滿妹，過兩年正來看你哦。阿婆，𠊎个滿妹啊，這大時代，佢正毋會恁計較了。該平妹細細時節啊，就係摎滿妹共下睡啊。毋過啊，佢暗晡頭就會想佢阿爸阿姆，想分佢揇一下啊。毋過，這天暗暗，山谷又暗暗，又毋敢自家行。滿妹啊，腳毋方便呢，恁遠个路又幾跈得人，恁遠个路又幾毋陪得人呢。 有恁个事情，又今晡日正講咯。 欸，你就驚你會艱苦咩？𠊎摎滿妹啊，囥到該片啊，就看平妹摎阿爸阿姆揇到共下就該叫啊，哦，𠊎兜還腳心哦。𠊎兜啊，為了滿妹摎平妹揇來，係毋係忒自私啊？ 平妹也辛苦啊，又乖巧又煞猛，從來就毋識嫌𤸁啊。 係咩？就好得有你咩？操心人啊！ 操心人，操心人，你最操心人啊！ 阿姆，該你摎阿姑到底該講麼个啊？ 麼个就會講啊，姊妹就會有講毋忒个話。 哦，會講著阿爸無？哎喲，有無啦？該𠊎來去問阿公阿婆。 其實，𠊎有聽著你兜講麼个哦。 做得來到劉家，係𠊎个幸福。平常啊，還久無見啊，去阿姐公阿姐婆屋下去啊。哎呀，兩日放病了啊！哎，喊阿順渡佢去阿姐婆屋下戴兩日，好無？ 該佢兜全部轉去，屋下就賰𫣆兩儕呢。 啊？ 這細妹啊，你毋驚𠊎摎你食忒啊？秀香，老久無聽著你笑了。 阿公阿婆，你兜在該講麼个啊？仰恁暢呢？ 你兜啊，毋正經啊！哦。 其實，辛苦啦，阿婆，家當攏有，無丟落了。 哦，好。阿婆，𫣆愛轉咧。 佳節清明桃李笑，野田荒草子生愁。驚動天地兩儕愁，一朝高原草無憂。 歹勢，請問一下，你兜有熟悉一個安到劉幼娟个人無？ 劉幼娟？ 啊。 請問你係？ 哦，係恁樣个啦。吾叔10過年前有熟識一個安到劉幼娟个細妹仔，摎佢借一本書，到這下都還吂還分佢呢。 若叔係麼个名？ 哦，吾叔安到李木生。 李木生？ 哦。 李木生？ 著。李木生還好無？啊？仰仔？吾叔， 佢去哪啊？佢去哪啊？ 佢去， 佢去哪？ 你還愛恁驚見笑哦？ 吾叔， 若叔，李木生去哪位啊？佢仰恁久無來？佢仰恁久無來？仰恁久無來呢？ 阿婆，歹勢囉，吾叔10過年前就過身咧。佢頭擺在南部个食材所做事，該來收个車仔扁忒，就摎佢砸死咧。𠊎這兜在厥个枕頭下有尋著這本親家詩，頂高有寫个劉幼娟个名。𠊎想講吼，這裡肚應該係有麼个故事啦。故所，這幾日𠊎有閒个時節，𠊎就去吾叔頭擺做事个位所去問、去尋，正會尋著這。請問，麼人係劉幼娟啊？𠊎想愛摎這本書還分佢。 劉幼娟係麼人啊？ 劉幼娟就係若姑啊！ 哈？毋過吾姑乜過身10過年咧。 哈？歹勢啊。承蒙這兜照顧。承蒙這兜照顧。 後生仔， 阿公， 若嫂頭擺係在該對面山做事啦。 好，𠊎想愛去看一下。 滿妹，你有上來看你囉。滿妹，你有正經來看你囉。 滿妹，佢正經來了。 佢無記得你啦。 係同鄉。 係囉。